ప్రపంచంలో అత్యంత సిగ్గుపడే పక్షిని మీరు ఎప్పుడైనా చూసారా? అయితే పదండి చూద్దాం. ఈ పక్షి నీరు తాగడానికి ఎంతో సిగ్గుపడుతుందిట. 16 మంది ఫోటోగ్రాఫర్లు 22 రోజులు కష్టపడి కొన్ని వీడియోలను తీశారుట. సరే, మరి ఒకసారి మనం కూడా వీడియోని చూద్దాం. చూశారు కదా ఈ పక్షి నీరు తాగడానికి ఎంత సిగ్గుపడుతుందో. ఈ వీడియో కనుక మీకు నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.